everyone, welcome back to my channel FG Fatima's Gallery. హాయ్ అండి, అందరూ ఎలా ఉన్నారు? చాలా రోజుల తర్వాత నేను మళ్ళీ షాపింగ్కి వెళ్తున్నానండి. ఈరోజు నేను ఒక వాషింగ్ మిషన్ బై చేయడానికి మన రాజమండ్రిలో ఉన్న సోనోవిజన్కి వెళ్తున్నాను ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. ఎట్ లాస్ట్ మనం రీచ్ అయిపోయామండి సోనోవిజన్. దీని అడ్రస్ నేను మీకు డెస్క్రిప్షన్ బాక్స్లో ఇస్తాను ఫ్రెండ్స్. ఇక్కడ నేను ఒక వాషింగ్ మిషన్ తీసుకోవడానికి వచ్చానండి. So enter them, please come with me guys. ఆల్ ఇన్ వన్ ప్లేస్ అంటే ఇదేనండి. ఇక్కడ మన సోనోవిజన్లో మనకి అన్ని ప్రోడక్ట్స్, అన్ని కంపెనీస్ కూడా దొరుకుతాయి ఫ్రెండ్స్. ఇక్కడ నేను IFB అండ్ బాస్ చెక్ చేస్తున్నానండి, ఏది బాగుంటే తీసుకుందామని. ఇక్కడ IFBలోనే మనకి ఫ్రంట్ లోడ్ ఉంది అండ్ అప్పర్ లోడ్ కూడా ఉందండి. అన్నీ నేను చెక్ చేస్తున్నాను. వారు నాకు డీటెయిల్గా చెప్తున్నారు కూడా చాలా బాగా. అండ్ నేను 2 days తిరిగానండి వాళ్ళ సోనోవిజన్కి. కొంచెం కన్ఫ్యూజన్లో ఉండి ఏది తీసుకోవాలా ఏంటా అని. ఇక్కడ చాలా బాగా రిసీవ్ చేసుకుంటారు ఫ్రెండ్స్ మనల్ని. ఎన్నిసార్లు అడిగినా మీరు అన్నిసార్లు వాళ్ళు చాలా డీటెయిల్గా చెప్తారు విసుక్కోకుండా. అది చాలా బాగా నచ్చుతుందండి ఫస్ట్ ఆఫ్ ఆల్ నాకు ఇక్కడ. అండ్ నేను ఆల్రెడీ ఇక్కడ ఫ్రిడ్జ్ కూడా బై చేశాను. దాని లింక్ మీకు నేను డెస్క్రిప్షన్ బాక్స్లో ఇస్తాను. మీకు ఇష్టమైతే అది కూడా చూడండి ఫ్రెండ్స్. ఇక్కడ మీకు చాలా కంపెనీస్ ఉన్నాయండి. ఫ్రంట్ లోడ్ ఉంది, ఇక్కడ ఇవి IFB అండి. ఇవి వచ్చి 6 kgs ఉంది, 7 kgs ఉన్నాయి. అండ్ ఇందులో చాలా లేటెస్ట్ టెక్నాలజీ ఉన్నాయండి. యాంటీ వ్రింకులు ఉన్నాయంట, యాంటీ సంథింగ్ కార్డిల్ వాష్ ఉంది. చాలా చాలా ఆప్షన్స్ ఉన్నాయండి ఇక్కడ. అవన్నీ నాకు వీళ్ళు చాలా డీటెయిల్గా చెప్తున్నారు. ప్రతిదాన్ని ఏది అడిగినా అది చెప్తున్నారు. ప్రతిదానికి కూడా 5 stars ఉన్నాయండి. వారంటీ కూడా ఉంది, మోటార్ వారంటీ కూడా ఉంది. అండ్ ఈ సెక్షన్ వచ్చి మనకి ఇక్కడ టీవీస్ అవి ఉన్నాయండి. ఇది వచ్చి గ్రౌండ్ ఫ్లోర్ ఫ్రెండ్స్. మీరు నా ఫ్రిడ్జ్ వ్లాగ్ చూస్తే మీకు అందులో మొత్తం చూపించి ఉంటుంది. నా వ్లాగ్లో మీరు బాగా చూడొచ్చు. నాకు ఇది బాగా నచ్చిందండి. IFBలో ఫ్రంట్ లోడ్ చాలా స్పేషియస్గా ఉంది. ఇది వచ్చి 8 kgs అంటండి. ఇందులో ఆప్షన్స్ కూడా చాలా ఉన్నాయి. స్పెషల్లీ ఏంటి అంటే ఇందులో పవర్ స్టీమ్ ఉందండి. మనం డ్రై వాష్కి ఇస్తాం కదా ఫ్రెండ్స్, అది మనం వాషింగ్ మిషన్లోనే చేసుకోవచ్చు. ఇది వచ్చి స్టీమ్ మీదే మన క్లోత్స్ అన్ని వాష్ అయిపోతాయంట. అది చాలా బాగుందండి. ఇదే లాస్ట్ మోడల్ అంట IFBలోనే. 8 kgs ఫ్రెండ్స్. లోపల చాలా స్పేషియస్గా ఉంది, బాగుంది దీని డిస్ప్లే. అది నాకైతే చాలా బాగా నచ్చింది. దీని ఫీచర్స్ బాగున్నాయండి. మనం డ్రై వాష్కి ఇవ్వనక్కర్లేదు, బయట మనం ఇంట్లోనే వాషింగ్ మిషన్లో చేసుకోవచ్చు. చాలా బాగున్నాయి, దీని ఆప్షన్స్ బాగున్నాయండి. సో ఇది పికప్ చేద్దామని అనుకుంటున్నాను. ఇది నచ్చింది నాకు బాగా. IFBలో 8 kgs వాషింగ్ మెషిన్. లాస్ట్లీ ఐ పికప్ దిస్ వన్ అండి. 4 years వారంటీ ఉంది, 10 years మోటార్ వారంటీ ఉంది.
అండ్ దీనికి వచ్చి 5 స్టార్స్ కూడా ఉన్నాయండి. ఇది తీసుకున్నాను ఫ్రెండ్స్ నేను 2 డేస్ తర్వాత ఐఎఫ్బిలో, మన సోనోవిజన్లో ఐఎఫ్బి తీసుకున్నాను. నాకు ఇది నచ్చింది, చాలా బాగుందండి. నెక్స్ట్ ఇక్కడ మనకి లక్కీ డిప్ ఇచ్చారండి, కూపెన్స్ ఇచ్చారు ఫిలప్ చేసి ఇమ్మని సోనోవిజన్ వారు. ఈ కూపెన్స్ నేను ఫిలప్ చేశాను. ఫస్ట్ ఆఫ్ ఆల్ ఐ ప్రిఫర్ టు రైట్ ఫైసల్స్ నేమ్ హియర్. ఇది కూడా కూపెన్స్ ఇక్కడ 3 ఇచ్చారు ఫ్రెండ్స్ నాకు, అవి నేను ఫిలప్ చేశాను. ఇక్కడ ఒక బాక్స్ ఉందండి, అందులో ఇవి వేయాలి. ఈ కూపెన్స్ ఇందులో వేయమని చెప్పారు, అందులో వేసేసాం మేము. ఇది పికప్ చేశాను ఫ్రెండ్స్. ఈ షాపింగ్ వ్లాగ్ మీకు నచ్చిందని అనుకుంటున్నాను. మీరు ఫస్ట్ టైం నా ఛానల్ చూస్తుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోవద్దు. పక్కనే ఉన్న బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి ఫ్రెండ్స్ ఫర్ మోర్ వీడియోస్. అండ్ చాలా చాలా థ్యాంక్స్ అండి ప్రసాద్ గారికి అండ్ గోపి గారికి. వాళ్ళు చాలా పేషెన్స్గా మాకు చాలా బాగా ఫీచర్స్ చెప్పారు, చాలా అన్నీ చూపించారండి. వాషింగ్ మిషన్స్ అన్నీ, నా డౌట్ కూడా క్లియర్ అయిపోయింది. థ్యాంక్స్ టు బోత్ ఆఫ్ యూ గైస్. Thank you so much.